전국 일주라는 꿈, 그 길 위에서 저는 모든 걸 잃었습니다. 단 한 번의 사고로 무너져 내린 상. 그러나 그 끝에서 다시 찾은 건 돈이 아닌 사람의 마음이었습니다. 제 이야기를 끝까지 들어주신다면 당신의 삶도 다시 바라보게 될지 모릅니다. 지금 바로 함께 걸어가 보시겠습니까? 전국 일주 떠나기 전까진 제 인생이 이렇게 무너질 줄 몰랐습니다. 제 이름은 박도현이고 은퇴한 지 얼마 안 된 평범한 가장입니다. 서류 가방만 붙들고 살던 지난 세월은 제겐 긴 터널 같았습니다. 눈 뜨면 회사, 눈 감으면 피곤뿐인 나날이었지요. 제 인생에는 오직 일과 책임만 있었습니다. 가족을 위해 희생한 세월이 헛되다고는 말하지 않겠습니다. 하지만 제 마음속 깊은 곳에는 늘 갈증이 있었습니다. 내 삶은 언제쯤 내 것이 될까 하는 갈증 말입니다. 은퇴가 가까워지자 그 목마름은 더 커졌습니다. 그러다 결국 제 오랜 꿈 하나를 꺼내 들었습니다. 그 꿈은 바로 아내와 함께하는 전국 일주였습니다. 젊었을 땐 바쁘다는 핑계로 떠나지 못했고 아이들 키우며 집 장만하느라 여유가 없었습니다. 돈을 모으고 시간을 내고 건강을 지켜내야 가능했습니다. 그 모든 조건이 이제야 겨우 갖춰졌습니다. 아내는 처음에 망설였습니다. 괜히 힘만 들고 돈만 쓰는 건 아니냐고 했습니다. 하지만 저는 강하게 말했습니다. 이제라도 우리 삶을 우리 뜻대로 살아보자고. 그 말에 아내도 결국 고개를 끄덕였습니다. 우리는 작은 캠핑카를 장만했습니다. 넉넉한 차는 아니었지만 두 사람이 몸을 뉘을 수 있었습니다. 가스레인지 하나, 작은 침대 하나가 전부였지요. 하지만 그 안에 우리 오랜 꿈이 담겨 있었습니다. 차에 올라탄 순간 가슴이 터질 듯 뛰었습니다. 출발하는 날 아침, 집 앞 골목이 새삼 다르게 보였습니다. 평생 출근길로만 쓰던 길이 이제는 모험의 출발점이었습니다. 차창 너머로 보이는 하늘은 유난히 맑았습니다. 길 위에서라면 뭐든 다시 시작할 수 있을 것 같았습니다. 저는 아내 손을 꼭 잡고 속삭였습니다. 이제는 우리 차례라고. 남을 위해 살던 날은 끝났다고. 앞으로는 우리 마음 가는 대로, 발길 닿는 대로 가자고 했습니다. 아내는 잠시 제 얼굴을 보더니 웃었습니다. 그 웃음은 마치 오래 기다려온 신호 같았습니다. 첫 목적지는 동해안이었습니다. 캠핑카 창문 너머로 파도가 부서졌습니다. 우리는 바닷가에 주차하고 간이 의자를 꺼냈습니다. 햇살 아래서 라면을 끓여 먹었는데 그 맛이 눈물 날 만큼 특별했습니다. 평생 먹어온 음식인데도 왜 그렇게 달랐는지 모르겠습니다. 밤이 되자 모래 위에 누워 별을 올려다봤습니다. 도시에서는 한 번도 본 적 없는 하늘이었습니다. 아내는 별자리를 가리키며 아이들 어릴 적 이야기를 꺼냈습니다. 우리는 한참 동안 말없이 하늘만 바라봤습니다. 그 순간 세상 그 무엇도 부럽지 않았습니다. 저는 생각했습니다. 이 길 위에서라면 젊음을 되찾을 수 있겠다고. 이 길 위에서라면 지난 세월의 아픔도 잊을 수 있겠다고. 바람은 차갑지 않았고 바다는 적막하지 않았습니다. 모든 것이 우리를 위한 무대 같았습니다. 전국 일주, 그것은 단순한 여행이 아니었습니다. 저에게는 새로운 인생의 시작이었습니다. 하루하루가 다시 주어진 선물 같았습니다. 저는 속으로 다짐했습니다. 이 시간을 절대 놓치지 않겠다고. 하지만 그 다짐은 오래가지 못했습니다. 행복의 길 위에 그림자가 서서히 드리워지고 있었습니다. 그림자가 얼마나 깊고 얼마나 잔인할지는 몰랐습니다. 그저 우리는 아무것도 모른 채 웃으며 달리고 있었을 뿐입니다. 그리고 그 길 끝에 제 인생을 바꿀 사고가 기다리고 있었습니다. 길 위에서 웃던 날들이 얼마나 달콤했는지 모릅니다.
전국일주라는 단어가 우리에게 단순한 말이 아니었습니다. 아내는 하루에도 몇 번씩 창밖을 가리켰습니다. 저기 좀 보라며 세상이 얼마나 아름답냐고 말했습니다. 저도 어린아이처럼 연신 고개를 끄덕였습니다. 우리는 아침마다 다른 하늘을 만났습니다. 어제는 바다였고 오늘은 산이었습니다. 시골 마을에 들어서면 이웃들이 반갑게 인사를 건넸습니다. 뜨거운 국 한 그릇을 얻어먹고 나면 마음이 가득 채워졌습니다. 돈보다 귀한 건 결국 사람의 정이라는 걸 느꼈습니다. 작은 시장 골목에서는 장사꾼들의 웃음이 넘쳤습니다. 아내는 사과를 몇 개 집어들더니 차 안에 두었습니다. 길 위에서 먹는 과일이 이렇게 달 수 있냐고 하더군요. 저는 대답했습니다. 아마도 이 순간이 우리를 더 달게 만든 것 같다고. 밤이면 캠핑카 안은 또 다른 세상이었습니다. 작은 전등을 켜놓고 서로의 얼굴을 바라봤습니다. 아내는 오랜만에 노래를 흥얼거렸습니다. 그 멜로디가 좁은 공간을 가득 채웠습니다. 저는 그 소리를 들으며 지난 세월이 아쉽지 않다고 느꼈습니다. 젊었을 땐 다투며 살아온 날도 많았습니다. 아이들 학원비, 집 대출, 생활비 때문에 늘 팍팍했습니다. 그런데 길 위에서의 우리는 달라져 있었습니다. 더 이상 따질 것도 계산할 것도 없었습니다. 앞으로 가는 길과 오늘 하루만이 전부였습니다. 어느 날은 강가에서 낚싯대를 들이우기도 했습니다. 물고기를 잡지 못해도 상관없었습니다. 바람에 흔들리는 풀잎만으로도 위로가 되었습니다. 아내는 제 어깨에 기대 앉아 있었습니다. 그 온기가 제 삶의 전부 같았습니다. 또 다른 날은 산골 마을에서 하룻밤을 묵었습니다. 방은 좁고 낡았지만 주인은 따뜻했습니다. 아궁이에 불을 지펴주며 조심히 쉬라고 했습니다. 우리는 이불을 덮고 누워 창밖을 바라봤습니다. 별빛이 지붕을 뚫고 들어오는 듯 했습니다. 그때 아내가 말했습니다. 이 순간을 오래 기억하고 싶다고. 나는 대답했습니다. 이 순간이야말로 우리가 살아있다는 증거라고. 서로의 손을 잡고 가만히 웃었습니다. 아침이 되면 다시 길 위에 올랐습니다. 지도에 없는 작은 길로 들어가 보기도 했습니다. 낯선 풍경이 펼쳐질 때마다 가슴이 뛰었습니다. 아내는 늘 물었습니다. 당신 지금 행복하냐고. 저는 서슴없이 대답했습니다. 평생 중에 지금이 가장 행복하다고. 그 말에 아내는 조용히 고개를 끄덕였습니다. 그 표정 속에서 지난 세월의 고단함이 지워졌습니다. 우리는 마침내 진짜 부부가 된 듯 했습니다. 길 위에서 마주한 자유는 달콤했습니다. 세상 모든 근심이 차창 밖으로 흩날리는 듯 했습니다. 젊음이 돌아온 것 같은 착각마저 들었습니다. 하지만 그 환희는 오래 머물지 못했습니다. 그 행복의 끝자락에 그림자가 드리워지고 있었습니다. 우리는 여전히 웃고 있었습니다. 서로의 어깨에 기대고 새로운 하루를 맞이하고 있었습니다. 그러나 그 웃음 뒤편에는 보이지 않는 균열이 숨어 있었습니다. 그 균열이 언젠가 우리의 발밑을 무너뜨릴 줄 몰랐습니다. 그리고 그날은 점점 가까워지고 있었습니다. 모든 건 단 한순간에 무너졌습니다. 행복했던 길 위의 웃음이 비명으로 바뀌는 건 눈 깜짝할 사이였습니다. 고속도로 위에서 눈꺼풀이 무겁게 내려앉는 걸 느꼈습니다. 잠깐이면 괜찮을 거라 생각했습니다. 하지만 그 짧은 순간이 제 인생을 갈라놓았습니다. 차가 중앙선을 넘는 순간 귀를 찢는 경적이 울렸습니다. 아내의 비명이 들렸고 핸들을 붙잡은 손은 제어를 잃었습니다. 타이어가 미끄러지며 차체가 요동쳤습니다. 세상이 뒤집히는 듯한 충격이 온몸을 덮쳤습니다. 그 뒤로 기억은 어둡게 꺼졌습니다. 눈을 떴을 때는 병원 천장이었습니다. 머리는 묵직했고
몸은 낯선 기계에 연결되어 있었습니다. 옆 침대에 누운 아내의 모습이 흐릿하게 보였습니다. 얼굴에 산소 마스크가 씌워져 있었고 팔에는 수액이 꽂혀 있었습니다. 저는 비명을 삼키며 자리에서 일어나려 했습니다. 의사는 말했습니다. 다행히 생명은 지켰지만 상태가 가볍지 않다고. 뼈가 크게 부러졌고 회복에는 긴 시간이 필요하다고. 그 말은 제 가슴을 송곳처럼 찔렀습니다. 모든 게 제 잘못이라는 죄책감이 몰려왔습니다. 사고 처리 과정은 냉정했습니다. 보험이 있다고 해도 합의금과 치료비는 감당하기 힘들었습니다. 퇴직금으로 사둔 돈은 순식간에 빠져나갔습니다. 여행을 위해 준비했던 모든 계획표가 무너졌습니다. 장밋빛 미래가 잿빛으로 바뀌는 순간이었습니다. 자식들에게 전화를 걸었습니다. 처음엔 놀란 목소리로 달려오겠다고 했습니다. 그러나 시간이 지나면서 그들의 얼굴은 점점 굳어갔습니다. 괜히 욕심을 부리다 이렇게 된 것 아니냐는 말이 나왔습니다. 그 한마디가 천둥처럼 가슴을 내려쳤습니다. 아내는 의식이 들락날락했습니다. 손을 잡아달라는 듯이 미약하게 손끝이 움직였습니다. 저는 그 손을 붙잡고 속삭였습니다. 사람만 달라고, 다시 일어나 달라고. 그러나 대답은 들리지 않았습니다. 병실의 공기는 무겁고 차가웠습니다. 기계음만이 반복적으로 울렸습니다. 그 소리가 심장 박동처럼 제 귀를 파고들었습니다. 제가 바라던 길 위의 자유는 흔적도 없이 사라졌습니다. 남은 건 병실에 갇힌 현실뿐이었습니다. 밤마다 사고 순간이 머릿속에서 재생되었습니다. 핸들을 놓친 제 손, 아내의 비명, 차가 뒤집히던 장면. 그 모든 것이 악몽처럼 되살아났습니다. 저는 스스로를 용서할 수 없었습니다. 길 위의 즐거움이 죄책감으로 변해버린 겁니다. 누군가는 말했습니다. 그래도 살아남은 게 기적이라고. 하지만 제겐 기적이 아니라 형벌 같았습니다. 사랑하는 이를 고통 속에 눕혀놓고 살아있다는 게 더 괴로웠습니다. 차라리 제가 대신 누워있기를 바랐습니다. 사고는 단순한 불행이 아니었습니다. 제 인생 전체를 뒤흔드는 전환점이었습니다. 차는 폐차장으로 끌려갔고 우리의 꿈은 병원 침대에 묶였습니다. 전국 일주는 그렇게 끝났습니다. 남은 건 폐허 같은 나날이었습니다. 저는 그제야 알았습니다. 길 위에서 얻은 자유가 얼마나 덧없었는지, 그리고 그 자유를 잃는 건 얼마나 빠른지, 모든 걸 잃었다는 절망감이 제 어깨를 짓눌렀습니다. 그 무게에서 벗어날 길은 보이지 않았습니다. 사고보다 더 무서운 건 사람들의 차가운 눈빛이었습니다. 병원에 누워있는 아내 옆에서 저는 매일 고개를 숙였습니다. 의사의 설명은 길고 냉정했습니다. 골절은 복잡했고 회복까지 시간이 오래 걸린다고 했습니다. 그 말은 제게 형벌처럼 들렸습니다. 처음에는 자식들이 병실로 달려왔습니다. 놀란 표정으로 어머니 손을 붙잡으며 안심시키려 했습니다. 저는 그 모습에 잠시 위로를 느꼈습니다. 그러나 며칠이 지나자 분위기는 달라졌습니다. 그들의 시선에는 걱정보다 불만이 더 커졌습니다. 큰아들은 말했습니다. 이제 겨우 은퇴했는데 왜 전국 일주를 나섰냐고. 괜히 무리하다 사고를 불렀다고 했습니다. 저는 아무 대답도 할 수 없었습니다. 제 잘못이라는 걸 누구보다 제가 잘 알고 있었으니까요. 며느리도 한마디 보탰습니다. 치료비며 합의금이며 다 감당할 수 있겠냐고 했습니다. 돈 얘기가 나오자 병실의 공기는 더 무거워졌습니다. 자식들의 목소리에는 따뜻함이 사라져 있었습니다. 남은 건 책임을 따지는 날 선말뿐이었습니다. 의사와 간호사는 반복해서 같은 말을 했습니다. 회복하려면 꾸준한 치료와 재활이 필요하다고.
그 말은 결국 돈이 계속 필요하다는 의미였습니다. 퇴직금은 이미 빠져나갔고 저축도 바닥이었습니다. 통장 잔액을 확인할 때마다 눈앞이 캄캄했습니다. 밤이면 병실은 쓸쓸했습니다. 기계음만 들리고 복도는 정적에 잠겨 있었습니다. 저는 의자에 앉아 아내 손을 잡았습니다. 그 손끝의 온기는 여전히 따뜻했지만 제 마음은 얼어붙었습니다. 나는 더 이상 가족에게도 기대지 못하는 존재가 되어버렸습니다. 자식들은 점점 병원에 오지 않았습니다. 처음엔 시간이 없다고 했습니다. 그 다음엔 일 때문에 힘들다고 했습니다. 결국 한동안 연락조차 끊겼습니다. 저는 버려진 사람처럼 홀로 남았습니다. 간혹 들려오는 소식은 냉담했습니다. 집을 팔아야 하지 않겠냐는 말, 대출을 더 받아야 한다는 말. 그들은 해결책이 아니라 책임만 묻고 있었습니다. 저는 더 깊이 고개를 숙였습니다. 아내의 고통을 보며 아무것도 하지 못하는 제 자신이 미웠습니다. 창문 너머로 보이는 세상은 여전히 밝았습니다. 길 위를 달리는 차들이 자유롭게 움직였습니다. 그 모습은 제 가슴을 찢어 놓았습니다. 불과 몇 달 전, 저도 그 길 위에 있었으니까요. 이제는 다시 돌아갈 수 없다는 사실만이 저를 짓눌렀습니다. 누군가는 말했습니다. 사람은 고난을 통해 단단해진다고. 하지만 제게 고난은 단단함이 아니라 고립을 남겼습니다. 병원이라는 벽 안에서 저는 점점 잊혀져 갔습니다. 제 삶은 작은 병실에 갇혀버렸습니다. 저는 매일 다짐했습니다. 포기하지 말자, 버텨내자, 어떻게든 길을 찾자. 그러나 현실은 무자비했습니다. 돈도 가족도 희망도 하나둘 제 곁을 떠났습니다. 남은 건 병실 속 두 사람뿐이었습니다. 아내는 의식이 흐릿해도 손을 꼭 잡아달라고 했습니다. 저는 그 손을 놓지 않았습니다. 하지만 마음 한구석에선 두려움이 커져갔습니다. 이 손을 영영 놓게 되는 날이 오지 않을까 하는 두려움 말입니다. 그 공포가 제 숨을 옥죄었습니다. 사고는 제 인생을 무너뜨렸지만 사람들의 냉담은 저를 더 깊이 고립시켰습니다. 저는 길 위에서 잃은 게 단순히 자유가 아니란 걸 알았습니다. 사람 사이의 따뜻함까지 잃고 있다는 걸 깨달았습니다. 그 깨달음은 절망보다 더 쓰라렸습니다. 돈은 피보다 빨리 말라갔습니다. 통장 잔액은 바닥을 드러냈고 카드 명세서는 끝없이 길었습니다. 보험금은 이미 다 쓰였고 합의금은 남김없이 빠져나갔습니다. 남은 건 생활비조차 감당하기 힘든 현실이었습니다. 병원비 고지서는 매달 칼날처럼 제 손에 꽂혔습니다. 저는 결국 은행을 찾았습니다. 창구에 앉아 대출을 문의하자 직원은 담보를 물었습니다. 집 외에는 걸 수 있는 게 없다고 하자 직원의 눈빛이 변했습니다. 집을 담보로 하겠냐는 차가운 말이 들려왔습니다. 그 말은 제 마지막 자존심마저 짓밟았습니다. 집은 평생의 보금자리였습니다. 아이들을 키우고 땀 흘려 지켜온 곳이었습니다. 그 집을 잃을 수 있다는 두려움은 뼛속까지 스며들었습니다. 그러나 선택지는 없었습니다. 저는 떨리는 손으로 서류에 서명했습니다. 아내는 병실에서 조용히 물었습니다. 정말 괜찮겠냐고, 집을 걸어도 되는 거냐고. 저는 괜찮다고 했지만 목소리가 흔들렸습니다. 그 흔들림을 아내는 알아챘을 겁니다. 그녀의 눈동자에 서린 미안함이 제 마음을 더 무겁게 했습니다. 자식들은 더 이상 묻지도 않았습니다. 오히려 눈치를 주며 알아서 해결하라는 태도였습니다. 며느리는 말했습니다. 이제는 부모님이 알아서 감당해야 한다고. 그 말은 칼날처럼 제 귀를 베었습니다. 저는 매일 밤 병원 의자에서 잠을 청했습니다. 아내의 숨소리를 들으며 스스로를 다독였습니다. 하지만 새벽마다 들려오는 기계음은 공포였습니다.
혹시라도 이 소리가 멈추면 어떻게 될까? 그 생각만으로도 숨이 막혔습니다. 가끔 병실 창문에 비친 제 얼굴을 바라봤습니다. 그곳엔 예전에 활기찬 가장은 없었습니다. 주름진 얼굴, 지친 눈빛, 꺼져가는 불씨 같은 모습만 있었습니다. 저는 스스로에게 물었습니다. 나는 무엇을 위해 살아왔던 걸까? 길 위에서 웃던 순간이 자꾸 떠올랐습니다. 파도 소리와 별빛, 라면을 먹으며 웃던 아내의 얼굴. 그 모든 것이 너무 짧았다는 사실이 가슴을 찢었습니다. 그 행복이 잠깐의 꿈이었다는 게 더 고통스러웠습니다. 꿈은 깨어났고 현실은 절벽이었습니다. 저는 버틸 수 없을 만큼 무너졌습니다. 잠들면 사고 순간이 다시 떠올랐습니다. 핸들을 놓친 제 손이 자꾸 눈앞에서 흔들렸습니다. 아내의 비명이 귓가에 메아리 쳤습니다. 저는 결국 눈을 감는 것조차 두려워졌습니다. 돈은 줄어들었고 가족은 멀어졌습니다. 아내는 병상에 묶여 있었고 저는 점점 말라갔습니다. 절망은 매일 제 어깨를 눌렀습니다. 어디에도 기댈 곳은 없었습니다. 제 삶은 벼랑 끝에 내몰렸습니다. 이제는 아무도 제 손을 잡아주지 않았습니다. 남은 건 아내의 약한 손끝뿐이었습니다. 저는 그 손을 놓지 않으려 버텼습니다. 그 손이 끊어지면 저도 끝난다고 생각했습니다. 그 두려움 속에서 저는 하루하루를 버텼습니다. 그러나 기적은 오지 않았습니다. 시간은 흘렀고 상황은 더 나빠졌습니다. 저는 모든 걸 잃었다고 믿었습니다. 다시는 웃을 수 없다고 생각했습니다. 그런데 뜻밖의 작은 만남이 저를 다시 붙잡았습니다. 모든 게 끝났다고 생각한 순간 뜻밖의 손길이 다가왔습니다. 절망 속에 갇혀있던 제 앞에 낯선 얼굴들이 떠올랐습니다. 전국 일주 초반에 만났던 사람들이 하나둘 생각났습니다. 그 기억이 제 마음을 흔들었습니다. 다시 일어나야 한다는 작은 불씨가 켜졌습니다. 강원도 시골 마을에서 우리를 맞아주던 아주머니가 있었습니다. 집 앞마당에서 따뜻한 국을 내주며 건강하게 여행하라고 했던 분이었습니다. 그때는 잠깐의 인사였지만 그 온기가 아직도 남아 있었습니다. 저는 그 기억을 붙잡고 스스로를 달랬습니다. 사람이 주는 힘은 그렇게 오래 남는다는 걸 깨달았습니다. 남해 바닷가에서 불꽃놀이를 함께하던 가족도 있었습니다. 우연히 자리를 나눠 앉아 밤하늘을 올려다봤습니다. 아이들이 제게 불꽃을 건네며 같이 하자고 했습니다. 그 순간 제 마음이 얼마나 따뜻했는지 모릅니다. 짧은 인연이었지만 그 웃음은 제 가슴에 남아 있었습니다. 시장 골목에서 과일을 손에 쥐어주던 할머니도 있었습니다. 돈도 받지 않고 한 사코 먹어보라며 건넸습니다. 그 사과의 달콤함은 아직도 잊히지 않았습니다. 저는 그 작은 친절이 지금의 저를 붙잡아주는 줄 몰랐습니다. 사람이 남긴 선의가 이렇게 커질 줄 몰랐습니다. 병실 한쪽에 앉아있던 저는 그 장면들을 곱씹었습니다. 아내는 힘겹게 눈을 뜨며 속삭였습니다. 당신 아직 우리에게 시간이 남아있다고. 그 말은 제 마음을 흔들었습니다. 저는 고개를 끄덕이며 눈물을 삼켰습니다. 우리는 다시 작은 여행을 상상했습니다. 멀리 가지 않아도 된다고 아내는 말했습니다. 근처 공원만 걸어도 작은 강가만 가도 충분하다고 했습니다. 그 말에 저는 마음이 뜨거워졌습니다. 전국 일주라는 큰 꿈이 아니어도 괜찮다고 느꼈습니다. 저는 병실 창문을 열었습니다. 바람이 들어왔고 그 안에 오래된 기억이 스며 있었습니다. 길 위에서 만난 웃음, 낯선 이들의 손길, 그 모든 게 불어왔습니다. 저는 혼잣말처럼 말했습니다. 우리는 아직 끝나지 않았다고. 길 위에서 잃은 게 돈과 차라면 길 위에서 찾은 건 결국 사람과 마음이었습니다.
저는 그 사실을 이제야 깨닫고 있었습니다. 절망 속에서도 사람의 온기가 남아 있었습니다. 그 온기가 저를 다시 붙잡았습니다. 아내는 미소를 지었습니다. 그 미소는 오랜만에 본 햇살 같았습니다. 저는 다시 힘을 내겠다고 약속했습니다. 설령 집을 잃어도 돈을 다 잃어도 괜찮다고. 우리 둘이 살아있다면 다시 시작할 수 있다고 했습니다. 병실은 여전히 낯설고 상황은 여전히 힘들었습니다. 하지만 마음 한쪽에 작은 불빛이 켜졌습니다. 그 불빛은 점점 커져갔습니다. 다시 길을 걸을 수 있다는 희망이 되었습니다. 저는 처음으로 미소를 지었습니다. 사람들은 흔적을 남기고 사라집니다. 그 흔적은 때로는 돈보다 강하게 남습니다. 저는 그 사실을 뒤늦게 깨달았습니다. 길 위에서 받은 친절이 제 인생을 다시 일으켜 세웠습니다. 그날 이후 저는 더는 절망만 붙잡지 않았습니다. 다시 길을 걸을 수 있다는 건 기적이었습니다. 아내의 손을 잡고 병실 밖으로 나온 순간 눈물이 터졌습니다. 하얀 벽과 기계음 속에 갇혀있던 우리가 이제는 발을 옮기고 있었습니다. 비록 병원 복도였지만 그 길은 우리에게 자유였습니다. 저는 속으로 다짐했습니다. 이제부터는 작은 길도 여행으로 삼겠다고. 우리는 퇴원 후 작은 공원으로 향했습니다. 멀리 가지 않아도 충분하다고 아내는 말했습니다. 나무 사이로 스며드는 햇살이 병실 불빛과는 달랐습니다. 그 빛은 따뜻했고 우리를 부드럽게 감쌌습니다. 아내는 벤치에 앉아 조용히 숨을 고르며 웃었습니다. 저는 조심스럽게 물었습니다. 이 정도면 만족하냐고, 예전처럼 전국을 누비지 못해도 괜찮냐고. 아내는 고개를 끄덕이며 대답했습니다. 지금 이 순간이 충분히 행복하다고. 그 말에 제 가슴 깊은 곳이 울렸습니다. 우리는 근처 시장에도 가봤습니다. 복잡한 골목 안에서 사람들의 목소리가 울려 퍼졌습니다. 가게 주인은 아내를 보고 반갑게 인사했습니다. 많이 좋아지셨네요 라는 한마디가 마음을 따뜻하게 만들었습니다. 저는 아내 손을 꼭 잡고 천천히 걸었습니다. 예전의 전국 일주는 멀리 떠나는 것이 목적이었습니다. 하지만 지금의 여행은 가까운 곳에서도 충분했습니다. 길 위에서 얻은 건 차나 지도에 없는 풍경이 아니었습니다. 서로를 다시 바라보는 눈빛, 함께 걷는 발걸음이었습니다. 그게 진짜 우리가 찾던 여행이었습니다. 저는 작은 카페에 들러 따뜻한 차를 주문했습니다. 아내는 그 향기를 맡으며 오래간만에 편안한 표정을 지었습니다. 우리는 말이 많지 않았습니다. 말하지 않아도 서로의 마음이 전해졌기 때문입니다. 그 침묵이 오히려 더 큰 대화 같았습니다. 밤이면 근처 강가를 걸었습니다. 물결 위에 비친 불빛이 우리 발걸음을 따라왔습니다. 바람은 차가웠지만 두 손을 잡고 있으면 견딜 수 있었습니다. 아내는 속삭였습니다. 우리 아직 살아있다고, 아직 길 위에 있다고. 저는 대답했습니다. 그렇다고 우리가 함께 있는 한 여행은 끝나지 않았다고. 그 순간 제 눈에는 눈물이 고였습니다. 그 눈물은 슬픔이 아니라 감사였습니다. 다시 걸을 수 있다는 것, 다시 웃을 수 있다는 것이 선물이었습니다. 우리는 이제 더 이상 거창한 계획을 세우지 않았습니다. 지도에 표시된 목적지도 필요하지 않았습니다. 발길 닿는 곳이 곧 여행이었고 작은 산책로가 전국 일주였습니다. 아내와 나란히 걷는 그 길에서 저는 다시 살아있음을 느꼈습니다. 삶이 우리에게 아직 남아있다는 걸 확인했습니다. 사고 이후 처음으로 제 마음에 평화가 찾아왔습니다. 무너졌던 자존심도 조금씩 회복되었습니다. 돈은 여전히 부족했고 상처는 완전히 아물지 않았습니다. 하지만 더 이상 그것들이 우리를 짓누르지 못했습니다. 우리는 이미 다시 출발했으니까요.
길 위에서 잃은 건 많았습니다. 차도, 돈도, 젊음도 되돌릴 수 없었습니다. 하지만 길 위에서 다시 찾은 건 훨씬 소중했습니다. 사람의 온기와 살아있다는 감각이었습니다. 그것이야말로 진짜 여행의 의미였습니다. 우리가 다시 걷는 길은 지도에 없는 길이었습니다. 사고 전에 전국 일주가 큰 꿈이었다면 지금의 여행은 작은 하루였습니다. 하지만 그 하루가 더 깊고 더 값지게 다가왔습니다. 저는 비로소 깨달았습니다. 길 위에서 잃은 것은 물질이었고 길 위에서 찾은 것은 사람의 마음이었습니다. 아내와 함께 집 앞 공원을 걸을 때마다 느꼈습니다. 평생 쫓아다니던 돈과 성취가 전부가 아니었다는 사실을요. 그저 옆에 있는 사람이 웃어주는 것, 손을 잡아주는 것이 진짜 행복이었습니다. 전국을 다 돌아다니지 않아도 작은 산책로가 충분했습니다. 길 위에서 마주하는 바람과 햇살이 우리를 다시 살게 했습니다. 저는 스스로를 용서하기 시작했습니다. 사고로 모든 걸 잃었다고만 생각했지만 사실은 아니었습니다. 그 사고는 우리에게 더 큰 선물을 남겼습니다. 남은 인생을 어떻게 살아야 할지 보여준 겁니다. 그제야 죄책감에서 조금은 벗어날 수 있었습니다. 아내는 종종 말했습니다. 당신 덕분에 다시 걷는다고. 그 말에 저는 고개를 저었습니다. 오히려 아내가 제 삶을 붙잡아 준 거라고 속으로 답했습니다. 서로가 서로의 이유였다는 사실이 마음을 울렸습니다. 사람들은 여전히 우리를 불쌍하다 했습니다. 사고로 돈을 잃고 집을 담보로 잡힌 노부부라 불렀습니다. 하지만 저는 더 이상 그 말에 상처받지 않았습니다. 우리는 잃은 게 아니라 다시 찾은 게 있었으니까요. 그 누구도 빼앗을 수 없는 소중한 시간이 우리 곁에 있었으니까요. 저는 이제 숫자를 세지 않습니다. 통장에 남은 돈을 보며 한숨 쉬던 날들은 지나갔습니다. 대신 아내의 웃음을 세고 우리가 걷는 발걸음을 셉니다. 그 숫자들은 절망이 아니라 희망이었습니다. 그 희망이 우리를 앞으로 이끌었습니다. 길 위에서 만났던 낯선 이들의 얼굴도 떠올랐습니다. 사과를 건네주던 손길, 불꽃놀이를 나누던 웃음, 국을 내주던 따뜻한 마음. 그 모든 순간이 결국 우리를 살려냈습니다. 사람이 남긴 선의는 시간이 지나도 사라지지 않았습니다. 그 빛이 우리를 여기까지 데려왔습니다. 저는 이제 알았습니다. 전국 일주는 단순한 여행이 아니었다는 것을요. 그 길은 우리 인생의 축소판이었습니다. 기쁨도 절망도 희망도 모두 그 길 위에 있었습니다. 우리는 그 길을 걸으며 삶의 진짜 의미를 찾았습니다. 마지막으로 아내에게 말했습니다. 앞으로 남은 시간은 우리가 하고 싶은 대로 살자고. 아내는 고개를 끄덕이며 제 손을 꼭 잡았습니다. 그 손끝의 온기가 제 마음을 다시 뜨겁게 만들었습니다. 그 순간 저는 더 이상 두렵지 않았습니다. 사고가 남긴 상처는 아직 남아 있습니다. 하지만 그 상처는 우리 삶의 증거였습니다. 쓰라린 경험이 있었기에 지금의 우리가 있습니다. 우리는 넘어졌지만 다시 일어났습니다. 그리고 그 길 위에서 삶을 다시 찾았습니다. 길 위에서 잃은 건 차와 돈이었지만 길 위에서 다시 찾은 건 사랑과 삶의 의미였습니다. 저는 이제 작은 걸음 하나에도 감사하며 살아갑니다. 혹시 당신도 오늘 하루를 다시 시작하고 싶으신가요? 그렇다면 제 이야기를 놓치지 않도록 구독으로 함께 해주시길 바랍니다.